สวัสดีครับ มื้อนี้หมอรวยพามาตามแนวทางของอาจารย์สมหมาย เป็นเลขความฝัน เพิ่นฝันดีนะครับ ว่ามีคนมาบอกเลข น่าจะเป็นผี เป็นเลขตัวใด ได้ตัวใด ลองไปติดตามกันเลยครับ สวัสดีครับ สวัสดีครับ หมอรวยครับ ครับ โอ้ เลขลาวเข้า 79 แล้วอาจารย์เนาะ 79 ก็ เออ เข้า 79 เข้าเทิงโตอันนั้นเนาะครับ เข้าก็เทิงโตอันวิ่งเนาะ ครับผม เออ วิ่งเทิง 7 เทิง 9 แล้วเข้าตัวเจาะนำ ครับผม ไอ้โชคลาภคือเก่านะอาจารย์ เออ ครับ มันสิโป่งแต่วันอันพฤหัสแล้ว 90 ผู้พลิกหัวเอาก็ 60 เนาะ ครับผม ก็ได้ใส่นะอาจารย์เนาะ เออ เลขอาจารย์หั้นจะบอกยังว่า 9 กับ 6 หั้น FC ตามผู้ใดตามอาจารย์สมหมายพลิกเอาเองโลดเนาะ หมอรวยก็บอกตลอดเนาะ ครับผม เนี่ย ฝรั่งลาวก็ได้แต่มื้อวันอันนั้นแหละ ลาวก็ได้เท่าใด 200,000 ผู้ละแสนกับหมู่ลาว มื้อ 90 60 ครับผม เมื่อคืนลาวก็อยู่ตัวลาววิ่งเด้ ลาววิ่ง 9 ตัวเดียว 20,000 อ๋อ ครับ ลาวก็ได้ทุนคืน ลาวว่ากับหมู่ลาว ครับผม เออ ถ้าแม่นออกตัวนี้ลาวก็ได้ 7-8 แสนพุ้นละ ถ้าออก 93 ครับผม ตัวอื่นลาวก็ซื้ออยู่ แต่ว่าซื้อนิดหน่อยหั้นนะ หมอรวย ครับ ลาวก็ถืกอยู่ แล้วว่าลาวซ้ำถืกกับตัวละ 100 200 หั้นละ ตัวสกัดลาวบ่ไล่ ลาววิ่งไวนำ ลาววิ่ง ลาวเล่น พวกนี้ถ้าเขาเลขวิ่ง เขาบ่ค่อยเสียดอก เขาเล่นฉลาด หมอรวย แม่นกัน อันเขาก็ได้เลขมานำแน่ เพิ่นได้มาแต่ทางใด 93 นี่ อาจารย์เพิ่นว่า เพิ่นจั่งว่าเพิ่นซื้อหลาย ครับ เขาก็อาจารย์เด็ก เออ เพราะเขาก็อาจารย์ได้เกิด เพิ่นก็เลยซื้อหลายแน่ ครับ นี่ก็มาตามไทยเนาะอาจารย์เนาะ เป็นฝันดีบ่ครับอาจารย์ เป็นเลขความฝันเด้อ ครับผม เออ เป็นเลขความฝัน เลขคำนวณไทยข่อยบ่ค่อยคำนวณหรอก คำนวณมันก็หลุดหลายกว่าเขา ครับผม เป็นเลขความฝัน หมอรวย เป็นสองฝัน ครับ ครับ เรียกว่า ฝันแรกนี่ ฝันครั้งแรกนี่ฝันรถหาย หมอรวย รถมอเตอร์ไซค์ข่อย เวฟข่อย สีแดงข่อย ครับผม เออ ได้นำหารถอยู่เบิดคืนมื้อนั้น โอ้ย สินำรถ แต่เก่าคันฝันรถหายยามใดมันมักเลขอยู่นำรถนะ จักสิเป็นตัวใด ครับ ทะเบียนได้อาจารย์ ทะเบียนจดเด้อ หมอรวยเด้อ ครับผม 3905 3905 ครับ มันสิอยู่ในน่ะหั้นล่ะ แต่ว่ามันสิเป็นตัวใดจั่งว่า ครับ อย่างน้อยอาจารย์ เลขรถอย่างน้อยหนึ่ง เออ ไอ้เลขสี่คู่สิ เออ เลขสี่คู่มันก็เลยยากอยู่ มันก็ได้หกตัว ครับ แต่ว่าอาจารย์ยืนเลข 9 หั้นแหละ คิดว่า เป็นมัก 9 เนาะอาจารย์ เกี่ยวกับรถคันนี้ ครับ จะเอามาประกบใส่ 9 เอา หมอรวย 9 แต่ฝันเห็นรถคันนี้มักเป็นเลข 9 หั้นนะ หมอรวย ครับผม ฝันสองเลยอาจารย์ ฝันสองนี่ฝันตอนกลางเว็นนี่ละ นอนอยู่วัดครับ นอนหลับไป บัดนี้เสือกไปยินแต่พวกเขาย่างว่าคนย่างไป เขาว่าสิไปซื้อเลขหั้นนะ เขาโศกกัน ย่างคุยกัน เป็นคนสองกลุ่ม กลุ่มละสี่คนห้าคนน่ะ กลุ่มแรกย่างก่อน เขาว่าสิไปซื้อเลข 775 เขาว่า ครับ พวกกลุ่มที่สองอีก เขาก็ว่าเฮาบ่ซื้อคือเขาดอก หมู่เฮาสิซื้อ 78 ตัวเดียว ว่าซั่น มันสิเป็นจั่งใดจั่งว่า ครับผม อาจารย์เมื่ออยู่กับวัด อาจารย์ก็มานอนอยู่ฮ่มไม้อะนะครับ ครับ เพิ่นพอดีฝัน จั่งว่าให้ FC ไปวิเคราะห์ ไปเป็นแนวทาง เอาไปประกอบเนาะ หมอรวยเนาะ ครับผม 39 เป็นจั่งใด 05 95 90 ถืกหลายบ่หลาย มักตัวใดอาจารย์ เลข ไอ้เคยฝันรถเคยออกตัวใดอาจารย์ แต่เก่า แต่เก่านี่ ถ้าเคยฝันเกี่ยวคันนี่ มันสิเป็น ลางเทื่อก็เคยออก 93 95 สิก็เคยออกหั้นนะ 593 ครับ ลางเทื่อก็ 90 จังซี่ล่ะครับ โอ้ กลับไปอย่างนี้นะอาจารย์นะ เออ ก็สิ คือมักตัวใดอาจารย์บัดนี้ เอาขึ้นมักไว้อาจารย์ มันจังอันนั้น ตัวคืนมักผม ที่ผมเคยถืกก็คือ นี่ล่ะ สิมีอยู่สามคู่นี่ล่ะ ครับ โอ้ 39 สิมี 90 93 95 สิก็ได้อาจารย์ เพราะตอนนี้ ตัวกัน จังได๋ ตัวกันก็ 05 ไว้แน่ หมอรวย ลองเนาะอาจารย์เนาะ ลองเบิ่ง ลองเบิ่ง 93 95 90 นี่ละ หมอรวย ผีอันนี้ ผีคุยกันมาเนาะอาจารย์เนาะ ผีบอกว่าเลขออกเนาะอาจารย์เนาะ เขาก็ว่าสิไปซื้อเลข หมอรวย โอ้ ผีจะไปซื้อเลขเนาะ เออ เขากลุ่มเขาว่าสิไปซื้อเลข เลขสิออกนี่ละ มื้ออื่นนี่ละ สิไปซื้อเลขก่อน เขาว่าจังซั่น เขาว่าสิไปซื้อเลข พวกผีเขาฮะ ให้เฮ็ดแบบนั้นนะอาจารย์เนาะ เออ พวกกลุ่มสามสี่คนนี่ละ เขาก็ย่างออกไปก่อน เขาสิว่าสิไปซื้อเลข 775 เขาว่า ครับผม คืออาจารย์ เออ กลุ่มสองนี่ว่าสิไป เฮาบ่ซื้อคือเขาดอก หมู่เฮาสิซื้อ 78 ตัวเดียว ว่าซั่น พวกนี้ว่า ครับผม มันสิเป็นจังได๋จังวะ ครับ มันอยู่ได้อาจารย์ เออ มันอยู่กับโชคอยู่กับบุญดอกเนาะ หมอรวยเนาะ ครับผม โชคเฮามี บุญเฮามี มันก็ได้นำเลขนี่ อาจารย์ให้เป็นแนวทางเนาะ หมอรวยเนาะ ครับผม ครับ ขอให้โชคดีนะครับอาจารย์เนาะ ครับ ขอบคุณอาจารย์หลายๆ ครับ ที่แบ่งปันแนวทางให้น้องเอฟซีคือเก่าครับผม ก็ ครับ ไปประกอบพิจารณาแหละ ครับผม ขอให้โชคดีหมานเนาะอาจารย์เนาะ ได้สร้างองค์พญาซอยกันเนาะ ครับผม ครับผม ครับ ครับ สวัสดีครับ สวัสดี จบไปแล้วนะสำหรับอาจารย์สมหมายเนาะ ตัวเพิ่นว่าฝันว่ารถหายเบิดคืนครับ ทะเบียนรถ 3905 ตัดได้ 3905 95 90 30 95 ไอ้ 35 ตัวเพิ่นมักเคยออก เพิ่นว่า 39 95 90 ส่วนเลขผีโสกันมาว่าจะไปซื้อเลขนี่นะครับ เพิ่นบอกว่าซื้อ 775 นะครับ อีกซุมหนึ่งบอกว่าบ่ซื้อคือเขาดอก ซื้อ 78 ว่าซั่นนะครับ ก็เลยวงให้ 78 75 เนาะ สำหรับอาจารย์สมหมายในมื้อนี้วันนี้ พี่น้องมักความฝันของเพิ่นนะครับ รัฐบาลไทย ก็ลองไปซื้อเพิ่นเบิ่งนะครับ เพิ่นว่าคำนวณบ่เป็นดอก คำนวณก็บ่แม่นว่า เอาความฝันนี่ล่ะไปลองเบิ่งนะครับ สำหรับอาจารย์สมหมายของเฮาในมื้อนี้นะครับ ฝากกดไลค์ ฝากกดแชร์ กดติดตามเพื่อชมหมานำรัฐเลขลาวเนาะ หรือเลขไทย ก็อยากร่วมสร้างองค์พญากับอาจารย์สมหมายก็ติดต่อหมอรวยมาได้เด้อนะครับ เบอร์โทรก็ 0616737278 ไอดีไลน์ 5171555 นะครับ หาสามตัวนะครับ ขอให้โชคให้หมานสู่ผู้ทุกคน กดไลค์กดแชร์ทางช่องหมอรวยจะได้นะครับ ติดตามทางยูทูบเท่านั้นนะครับ ทางเพจเฟซบุ๊กบ่มี ทางติ๊กต็อกบ่มีนะครับ เป็นช่องปลอมทั้งนั้นเลยครับ ผู้ใดบ่อยากพลาดโอกาสดีๆ บ่ถืกต้มถืกตั๋วก็ติดตามทางช่องหมอรวยช่วยได้เท่านั้นนะครับ สวัสดี